ముదిరాజులందరికీ నా నమస్కారం. నేను ఈ రోజు మీకోసం ముదిరాజుకు సంబంధించిన అబ్బాయిని తీసుకొచ్చిన. ఈ అబ్బాయి డేట్ ఆఫ్ బర్త్ 22/7/1995. ఎత్తు 5'8" ఉంటారు బాబు. ఎడ్యుకేషన్ ఎంటెక్ చేశారు. ప్రస్తుతము బిజినెస్ చేస్తున్నారు. ఈ అబ్బాయి ఇంతకు ముందు జాబ్ చేస్తుండే, ఇప్పుడు బిజినెస్ రంగంలోకి అడుగుపెట్టిండ్రు. ఈ అబ్బాయి నెలకు 2 లక్షల రూపాయల పైన సంపాదిస్తున్నాడు. మరి వీళ్ళు వచ్చేసి చిలకలగూడ హైదరాబాద్ లో ఉంటారు. వీళ్ళు ఎట్లా చూస్తున్నారంటే, ముదిరాజుల్లో ఎక్కడైనా పర్వాలేదు, ఔటర్ రింగ్ రోడ్ చుట్టూ 100 కిలోమీటర్ల చుట్టూ ఉన్న అమ్మాయి కోసం చూస్తున్నారు. కాబట్టి ఎవరైనా ముదిరాజుల్లో బిజినెస్ చేస్తున్న అబ్బాయి కావాలని చూస్తున్నారా? అయితే ఇంకెందుకు ఆలస్యం, వెంటనే వాళ్ళకి రీల్ తీసుకపోయి ట్యాగ్ చేయండి. ప్రతిరోజు ముదిరాజు అబ్బాయిల గురించి అమ్మాయిల గురించి వినాలనుకుంటున్నారా? అయితే మా ఛానల్ ని ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. మేము చేస్తున్న ఈ మంచి పనికి మీరు ప్రతిరోజు సపోర్ట్ చేస్తారని చెప్పేసి నేను కోరుకుంటున్నా. మరి తెలుగు రేఖ మ్యారేజ్ బ్యూరో ఉండగా మీకు టెన్షన్ ఎందుకు దండగా? అయితే మేము చేస్తున్న ఈ మంచి పనికి మీరు ఖచ్చితంగా లైక్ కూడా చేయాలి. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. దయచేసి గంట ముదిరాజు కుటుంబ సభ్యులారా కొట్టండి.